뭐. 나보다 좋은 차 많이 타고 다니시네. 난 차가 없는데. 너 무슨 배우가 내려오는 줄 알았어요. 배우. 멋있다. 강남 네. 스타일. 저는 지금 교통사고 나서 병실에 있는데 네. 오늘 또 엊그저께 작가님한테 연락받고 오늘 외출증 끊고 잠깐 나온 상태여서. 교통사고가 어떻게 뭐 본인 가실인가요? 아니면은? 아니요, 저는 좀 바이크를 좋아해서 바이크 타다가 저는 직진을 하고 있는데 불법 유턴 때리는 거에 제가 못 피하고 박아서 속도가 있었으니까. 예. 시작하십시오. 네, 알겠습니다. 제가 오늘 리뷰를 하게 될 차량은 2009년형 아우디 A5 TFSI 모델입니다. 가장 아우디에서 자신 있게 말하는 콰트로 모델이고요. 네. A4 모델이랑 가장 많이 비교를 하는데 A4 모델이랑 크게 많이 다른 점은 문이 일단 2개, 그리고 넓은 차폭이랑 그리고 긴 휠베이스가 많이 다른 것 같고요. 뒤쪽에서 보면은 엉덩이가 많이 빵빵해서 마치 서양 언니들 보는 느낌? 그런 느낌을 많이 풍겨서 주위에서 보면은 뒤에서 따라올 때 후면이 아주 이쁘다고 많이들 해주고 있습니다. 방금 말씀하신 휠베이스가 길다라는 거는 세단에 비해서 길다는 거예요? A4에 비해서? 네, A4에 문짝이 하나인데 세단보다 휠베이스가 길어요? 일단은 문 4짝을 2짝으로 나누고 그리고 이쪽 공간을 빼기 위해서는 휠베이스를. 근데 재원상 확실히 그 재원상 나오잖아요. 휠베이스가 뭐 몇 센치 몇 미터 나오잖아요. 네. 긴 게 맞나요? 네, 길다고 나와 있었습니다. 나와 있었어요? 네. 이 앞바퀴하고 뒷바퀴의 길이가? 네, 뭐 1400 뭐 이렇게 해서 나와 있었거든요. 1400. 1400이면은 휠베이스가 아니고 트레이드 쪽인 것 같은데. 휠베이스는 앞바퀴와 뒷바퀴의 거리를 말하는 건데. 왜냐면 쿠페는 운동 성능이 좋아야 되고 네. 컴팩트하게 만들려면 차는 운동 성능이 좋으려면 무조건 휠베이스가 짧아야 되거든요. 짧아야죠. 근데 쿠페를 만들면서 휠베이스를 늘린다는 거는 있을 수 없는 일이잖아요. 그렇네요. 통과. 다시 다음으로 넘어갈게요. 그리고 차는 211마력, 토크는 35.7. 그래서 고속도로에서 톨비를 내고 풀악셀을 치면은 한 7초대 100km를 달성을 합니다. 제로 100이요? 네네, 제로 100이요. 그러면은 2000cc지만은 뭐 그렇게 답답하지 않고 살짝 이제 시트 뒤로 파묻힌다는 느낌 살짝 들면서 한 제로 100에서 한 170까지는 무난하게 편안하게 올라가고요. 그리고 리미트가 210에 걸려 있습니다. 210까지는 진짜 안 어렵게 올라가는 것 같아요. 근데 뭐 다른 제가 이 전차로 K5를 탔었는데 K5로 160, 170 이상 올라가면은 여기서 한번 이제 차선 변경하려면은 이거 죽는 거 아니야? 좀 이렇게 차가 많이 가벼워서 핸들이 그런 느낌을 많이 받았는데 이 차는 쏠 때 스포츠 모드로 해놓고 쏘면은 핸들이 많이 무거워지고 좀 어디 처음에 딜러분이 그랬어요. 배기음이 달라진다. 스포츠 모드 해놨을 때. 근데 달라지는 거 별로 느낌상 체감이 없습니다. 자연스럽게 선글라스 빼주면서 하면 안 될까요? 눈빛을 좀 보고 싶은데. 잘생기셨는데 눈도 이쁘신데 왜? 그래서 저는 뭐 아우디의 이거 A5의 스포츠 모드의 단점이라고 좀 보면은 좀 스포츠 쿠페면은 배기음이나 좀 더 다른 역동적인 모습을 보여줄 때 그런 걸 더 추가해줬으면 어땠을까? 왜냐면은 솔직히 스포츠 모드라는 거는 사람들이 배기음 많이 듣고 좀 더 RPM으로 많이 운전을 하려고 많이 하잖아요. 근데 문을 열고 이렇게 배기음을 들으려고 해도 별로 느낌이 안 나서 이거 내가 뭐 스포츠 모드를 하고 있나? 아니면 이거 그냥 컴포트 모드인가? 좀 살짝 헷갈릴 때가 좀 있어요. 하지만 스포츠 모드를 하면은 기름을 더 많이 빨아먹긴 합니다. 왜 그럴까요? 그 RPM을 고영역을 많이 사용하더라고요. 그래서 기름을 많이 먹는 것 같고요. 그리고 연비는 9.9km 공식 제언상 그렇게 나와 있는데 저는 학교가 인천에 있어서 한 하루에 140km를 왕복을 했었어요. 그러면은 분당에서 이렇게 뭐 출발하거나 그럴 때 3만 원을 출발하고
그러면은 또 이제 인천에서 출발할 때 또 3만 원을 또 주유해요. 왜냐면 운전을 살짝 좀 험하게 하는 스타일이 있어가지고. 와, 그럼 학교 한 번 왔다 갔다 하는데 6만 원이네요? 네. 자, 시간이 별로 없으니까 쿼트로 설명 좀 해보실래요? 쿼트로는 뭐 아우디가 뭐 쿼트로라고 뭐 많이 스키장 올라가고 그랬잖아요. 근데 요즘에는 BMW에서 넥스드라이브 나왔지, 벤츠에서도 포매틱 나왔지. 저는 뭐 특별하게 아우디 쿼트로만의 그런 특별한 그런 점은 없는 것 같아요. 왜냐하면 지금 뭐 벤츠도 그렇고 BMW도 너무 잘 나왔기 때문에. 그리고 차가 그래도 지금 거의 한 8년 정도 됐으니까. 그러면 이 차는 기계식이에요, 전자식이에요? 그거는 모르겠습니다. 그러면 토크의 우선 분배가 전륜 우선 방식인가요? 후륜 우선 후륜으로 방식인가요? 알고 있습니다. 후륜 우선 방식이에요? 네네네. 아닌데요. 아, 그래요? 다음 계속 설명해 보세요. 전륜 우선 방식이래요. 네. 아, 네. 전륜 우선 방식입니다. 그렇고 타이어는 앞뒤 245, 18인치가 들어가 있고요. 타이어가 8륜구동의 쿠페 승용차일 경우 앞뒤에 폭을 똑같이 쓰는 게 좋을까요? 앞에를 더 얇은 걸 쓰는 게 좋을까요? 저는 앞에를 좀 얇게 하고 뒤에를 좀 더 굵게 하면은 네. 타이어 접지가 네. 코너나 그럴 때 좋지 않을까. 제 개인적인 생각입니다. 근데 왜 윤는 그렇게 안 했을까요? 아우디에서 뭐 앞에 많이 치중을 하고 아니 뭐 똑같이 분배를 한 것 같아서. 전륜 우선 방식이라서. 네. 전륜 우선 방식의 차량인 경우 후륜에 더 광폭의 타이어를 쓰지 않습니다. 아, 네, 맞습니다. 토크의 분배 때문에. 이 차는 상시 사륜인가요? 상시 사륜인데 거의 전륜에 너무 많이 가기 때문에 상시 사륜이라고 말하기가 좀 쑥스럽죠. 아, 전륜에 상시. 약간 의지해서 가는 차다. 아니, 그러니까 상시 사륜이라고 말하면 안 되고요. 그러니까 사륜이 가는데 네. 거의 전륜 우선이기 때문에 네. 상시 사륜이란 말은 안 쓰죠. 자, 지금 6분이 지났거든요. 빨리 마무리 쪽으로 가시고 우리가 질문을 해야 되니까 그 미션 설명할 거 있나요? 아니요, 없습니다. 없어요. 미션 없고 간단하게 진짜 외관. 중요 포인트는 없고. 외관하고 인테리어만 인테리어만. 말씀을 하신 거구나. 그러면 외관 인테리어를 이 차가 지금 7, 8년이 지난 모델이니까 그렇게 하기보다는 이 차의 동급 모델 대비 벤츠나 BMW에 대비해서 이 차의 장점이 뭐가 있을까요? 저는 장점은 일단 BMW의 동급이라면 328 정도 쿠페 보고 있는데 일단 328보다는 좀 더 큽니다. 크고 연비가 그나마 조금 더 잘 나오는 걸로 알고 있고요. 328보다. 네, 328보다. 그리고 벤츠 같은 경우는 일단 삼각별이 그냥 먹고 들어가지 않나. 저는 그 생각입니다. 아, 벤츠는 그냥 이름빨이다. 네, 그냥 벤츠보다 삼각별. 이게 낫다. 이 차 벤츠가 전에 낫다. 무슨 차 소유했었어요? 저 K5. 벤츠를 안 타셨네? 네, 그냥 가끔가다 이렇게 주워 타고 막 그런 거는 있었는데 제가 소유해 본 적은 없어가지고. 혹시 본인이 이 차량이 좋다, 안 좋다, 이 부분이 있었으면 좋겠다의 그런 장단점의 기준점이 있나요? 이 차는 괜찮은 차다, 나쁜 차다의 그런 기준이 있나요? 이 차는 좋은 점은 좋은 점, 나쁜 점이 아니라 본인의 기준. 뭘 두고? 흔하지가 않아요. 흔한 차가 아니에요. 흔한 차가 네, 아니라. A5 하면은 뭐 스포츠팩 있고 A4 있는데 A5는 이 투도어 쿠페 모델은 이렇게 운전하고 가다 보면은 이제 건너편에서나 이렇게 같이 차선 타고 가면 되게 반가울 정도로 흔하지가 않아서 좋은 것 같습니다. 저는. 그리고 안에 실내가 일단 시트 쪽이 다 알칸테라로 돼 있어가지고 그냥 기본 A4랑 A5 스포츠팩이랑은 많이 좀 달라서 좋고요. 끝났나요? 네, 끝났습니다. 질문 있어요? 질문은 없어요. 왜요? 왜냐면 뭐 외관하고 인테리어만 보고 오셨는데 네. 운동 성능이라든지 미션이라든지 이런 건 전혀 아직은 파악이 전혀 안 되신 상태잖아요. 아니 했는데 확실하지 근데 않아서 아까 대기하실 때 보니까 네. 다른 참가자들에 비해서 이렇게 자료도 촘촘히 준비하시고 막 기부스하고 막 오시고 이래서 되게 준비를 꼼꼼하게 많이 하셨나 보다. 근데 막상 하는 거 보니까 되게 헐렁하네요. 되게 헐렁한데 싸우겠는데. 일단은 저는 합격이에요. 왜냐면 되게 못했어요. 그리고 제가 봤을 때 준비한 거에 비해서도 아까 준비한 내용은 되게 뭐 쫌쫌한 것 같은데 말을 못 하겠어요. 그럼 보셨구나, 준비한 거를. 네, 제가 합격을 드린 이유는 뭐냐면 우리 프로가
본인의 어떤 이거를 뭐 합격시키고 우리가 무슨 뭐 여기 검정고시 패스하는 자리도 아니고 일단은 저는 합격을 드린 이유가 두 개예요. 하나는 노안이라서 일단 경험치가 좀 있어 보이고요. 왜냐면 우리랑 같이 영상을 제작해야 되거든요, 앞으로. 네. 그리고 말투나 껄렁껄렁함이 발전 가능성이 좀 있어요. 사실 리뷰가 스탠다드도 괜찮은데 시콜콜 껄렁껄렁한 것도 되게 좋아요. 너무 잘하죠. 근데 본인은 그런 컨셉이 좀 있어요. 근데 너무 능력 발휘를 못했어요. 그리고 준비한 거에 비해서는 너무 못했는데 네. 그냥 신의 축복이라고 생각하세요. 그냥 감사합니다. 껄렁껄렁함이 있어서 합격인 거예요. 진짜로 실력은 너무 없었어요. 네. 다음엔 더 열심히 준비하겠습니다. 그건 가르쳐드리면 되니까 네, 네. 우리 같이 하면 되니까. 노사장님이 정말 좋은 말씀하셨는데 저도 뭐 본인이 장점이 없다는 건 아니에요. 장점이 있어요. 장점 말씀하셨다시피 정말 뭐라 해야 되지? 끼가 있어요. 아, 그렇습니다. 그리고 뭐 말씀하시는 것도 잘 들리고 그 끼라는 게 어떻게 보면 양아치 끼예요. 그치. 네, 상대방에게 나는 좋게 이야기하는, 얘기했는데 껄렁껄렁이라고. 양아치 끼예요. 이게 지금은 약간 좀 어설플 수도 있지만 이게 이제 노력을 해 가면은 정말 많이 발전할 수 있는 예, 노사장님처럼 될 수 있는 그런 제목이다라고 말씀드리고 싶은데 저는 한 가지 아쉬운 게 리뷰라는 게 그 사람만 보고 판단하는 게 아니라 저는 뭐 차에 대해서 어느 정도 이제 본인이 타는 차를 어떻게 설명을 할까를 좀 보고 싶었는데 아까도 말씀하셨지만 정말 헐렁해요. 그죠? 네, 헐렁하고 낭창하고 이렇게 온 건 정말 양아치 같은 거예요. 그래서 저는 아쉽게도 저는 탈락을 드릴게요. 예, 전혀 저는 준비가 안 됐다고 봐요. 차량에 대해서는. 하지만 본인에 대해서는 저는 합격을 드리고 싶은데 저는 탈락을 드릴게요. 네, 알겠습니다. 수고하셨습니다. 네, 감사합니다. 네.